వర్షాకాలంలో వివిధ రకాల అలర్జీలు సాధారణంగా వస్తూ ఉంటాయి. ముఖ్యంగా అలర్జీ, దగ్గు చాలా సాధారణంగా వచ్చే అనారోగ్య సమస్య. వీటికి రకరకాల కారణాలు ఉంటాయి. ఇది అనవసరమైన చికాకును కూడా కలిగిస్తుంది. అలర్జీ, దగ్గును వదిలించుకోవడానికి కొన్ని సులభమైన మార్గాలు ఉన్నాయి. అవేంటో చూద్దాం. తేనెలో యాంటీ బ్యాక్టీరియల్ గుణాలు ఉన్నాయి. 1 టేబుల్ స్పూన్ రోజుకు 2-3 సార్లు గోరువెచ్చని నీటితో సేవించవచ్చు. దీంట్లో కొంచెం నిమ్మరసం కూడా కలుపుకోవచ్చు. మంచినీరు ఎక్కువగా తాగడం వల్ల గొంతు వెనుక భాగానికి ఉపశమనం కలుగుతుంది. ఆ ప్రాంతం పొడిగా, చికాకుగా మారకుండా చేస్తుంది. నీరు కూడా అదనపు ప్రయోజనాన్ని కలిగి ఉంటుంది. అవాంఛిత అలర్జీ కారణాలను వదిలించుకోవడానికి సహాయపడుతుంది. నల్ల మిరియాలు తీసుకుంటే శ్లేష్మ ప్రవాహాన్ని ప్రేరేపిస్తాయి. వీటికి కాస్త తేనె వేడి నీటితో కలిపి టీలా తీసుకోవచ్చు. మిరియాల పొడి 1 చెంచా నిండా తేనె కలిపిన ఒక సాధారణ మిశ్రమం కూడా ప్రయత్నిస్తుంది. 1 చెంచా మిరియాలు, తేనెను రోజుకు 3 సార్లు తీసుకోవడం మంచిది. తులసి యాంటీ ఆక్సిడెంట్ల గొప్ప మూలం. ఇది అలర్జీ, దగ్గును నివారించడంలో సహాయపడుతుంది. 1 గుప్పెడు తులసి ఆకులను పేస్టుగా చూర్ణం చేసి 1 టీ స్పూన్ అల్లం పేస్టులో వేసి బాగా కలపాలి. తర్వాత దాన్ని రసం తీసుకోవాలి. 3 టీ స్పూన్ల తేనె వేసి 1 టీ స్పూన్ ఈ ద్రవాన్ని రోజుకు 3 సార్లు తీసుకుంటే మంచి ఉపశమనం కలుగుతుందని ఆయుర్వేద నిపుణులు చెబుతున్నారు.